ุติธรรมก็จีอุปกรณ์มวยแต่บางแห่งเคยยังปีพิบตรมตรึงหนึ่งการรักษาบ้านหนึ่งพิบไพลโนหนึ่งการรักษาบ้านหนึ่งพิบกี่ฮะท่าพิบรุ่ยพอดปิดตัวไปนะบัดนี่คือจีอัตนาสำคัญนะสำหรับยุติธรรมจีร่วมยุติธรรมคือมีในสำหรับการเปียประโยชน์ระบบบกุลอย่างอ้อและจีโปรดในขนมปติปจิตรปไตยมุ้ยโดยตัวบ้านในเต็มวิธีฉบับโดยตัวบ้านกาคาปีโดยฉบับโดยตัวบ้านกาคาปีสกิดสก์หนึ่งสกิดไทรโนรบบกุลของการจุลภพสมัติตอนนี้สมเทศนาบทเพี้ยสไลปีสระสำคัญในยุติธรรมในขนมสังกุมปจิตรปไตยกัมพูชีจีปฏิมุ้ยประกันโยกระบบลัทธิปจิตรปไตยนั่งนิติรัฐสอบตามรัฐธรรมนูญบรรทออปีเมียนกับปรมเปลียงสันเดเพียตีกรงปารีมาภายใบตุลาชนาวิปอนประ491មកដោយត្រូវធានានៅយុតិធម៌ជូនពលរដ្ឋគ្រប់រូបដោយស្មើភាពគ្នាចំពោះមុខច្បាប់ប៉ុន្តែយុតិធម៌សម្រាប់ពលរដ្ឋកម្ពុជាត្រូវបានគេមើលឃើញថាមិនទាន់ទទួលបានពេញលេញនោះទេខណៈអ្នកទុនខ្សោយឬក្រុមដែលមានមតិផ្ទុយនឹងរដ្ឋាភិបាលតែងតែរិះគន់ហើយនឹងរងគ្រោះដោយសារការអនុវត្តច្បាប់ពីសំណាក់ក្រុមអ្នកមានអំណាចតាហេតុអ្វីបានជានៅក្នុងសង្គមប្រជាធិបតេយ្យបញ្ហាយុតិធម៌ត្រូវបានគេចាត់ទុកថាជារឿងសំខាន់លោកសោតសុកប្រាថ្នារៀបរៀងបទវិភាគនេះយុតិធម៌ត្រូវបានគេឲ្យនិយមន័យថាជាសក្តីទៀងត្រង់ការប្រព្រឹត្តទៅដោយត្រឹមត្រូវនិងជាទីគួរកោតស្រប់ទៅតាមច្បាប់ដោយសារយុតិធម៌ជាមាគាដែលគួរកាន់យកសម្រាប់បុគ្គលគ្រប់រូបឬគ្រប់សង្គមពិសេសសង្គមប្រកាន់យកលទ្ធិប្រជាធិបតេយ្យដែលមានចែងនៅក្នុងគោលការណ៍ច្បាប់ប៉ុន្តែសម្រាប់ប្រទេសកុម្មុយនីសឬផ្ដាច់ការជាច្រើនយុត្តិធម៌នេះស្ថិតនៅលើមាត់បុគ្គលជាអ្នកដឹកនាំឬមនុស្សមួយក្រុមតែប៉ុណ្ណោះដូចគ្នាទៅនឹងបណ្ដាប្រទេសដែលប្រកាន់យកលទ្ធិប្រជាធិបតេយ្យកម្ពុជាក៏ជាប្រទេសមួយត្រូវបានធានាឲ្យមានការគោរពនៅគោលការណ៍នីតិរដ្ឋដែលយកយុត្តិធម៌ជាធំដោយប្រព្រឹត្តទៅដោយការអនុវត្តច្បាប់ស្មើភាពគ្នាគ្មានការរើសអើងមិនថាអ្នកមានឬអ្នកក្រអ្នកធំឬអ្នកតូចតាចនោះឡើយយ៉ាងណាក៏ដោយចុះសម្រេចនៃភាពអយុត្តិធម៌ពីសំណាក់ពលរដ្ឋទុនខ្សោយឬក្រុមមនុស្សដែលមិនមានអំណាចនៅកម្ពុជានៅតែកើតមានឡើងហើយសម្រេចទាំងនោះត្រូវបានគេលើនៅតាមដងផ្លូវនៅមុខតុលាការកន្លែងមានចំនួនដីធ្លីតំបន់ការពារបរិស្ថាននៅក្បែរផ្ទះលោកនាយករដ្ឋមន្ត្រីនៅមុខស្ថាប័នជាតិសំខាន់ៗនិងនៅលើបណ្ដាញសង្គមជាដើមតើយុត្តិធម៌មានសារៈសំខាន់បែបណាសម្រាប់ពលរដ្ឋនៅក្នុងសង្គមលទ្ធិប្រជាធិបតេយ្យក្រុមអ្នកតាមដានសង្គមនិយាយថាសង្គមមួយដែលមានយុត្តិធម៌ពិតប្រាកដគឺជាអ្វីដែលពលរដ្ឋគ្រប់រូបរស់នៅក្នុងសង្គមនោះចង់បានពីព្រោះយុត្តិធម៌ពិតនឹងធ្វើឲ្យសង្គមមួយគ្មានការបែងចែកវណ្ណៈគ្មានការរើសអើងគ្មានការជិះជាន់ពលជាសង្គមមួយដែលរស់នៅដោយសុខដុមរមនាជាមួយគ្នានិងមានការអភិវឌ្ឍពិនផ្ទុយទៅវិញប្រសិនបើសង្គមមួយដែលគ្មានយុត្តិធម៌ពិនដោយសារការអនុវត្តច្បាប់មានស្តង់ដារច្រើនការជិះជាន់គ្នានឹងកើតមានការបែងចែកវណ្ណៈការរើសអើងអំពើពុករលួយការកេងប្រវ័ញ្ចការរំលោភសិទ្ធិមនុស្សជាដើមប្រកាសជាកើតមានដោយជៀសមិនរួញលើពីនេះអំពើអយុត្តិធម៌ទាំងនោះក៏ជាបុព្វហេតុនាំឲ្យសង្គមមួយមានការតវ៉ាប្រឆាំងរដ្ឋអំណាចឥតឈប់ឈររហូតធ្វើឲ្យខ្លាចជាចលនាមហាជននិងចុងក្រោយរហូតឈានដល់ការធ្វើបដិវត្តប្រឆាំងអំពើអយុត្តិធម៌នោះថែមទៀតផងប្រធានផ្នែកកម្មវិធីស្រាវជ្រាវនិងតស៊ូមតិនៃសមាគមបណ្ដាញយុវជនកម្ពុជាលោកហេងកំហុងមានប្រសាសន៍អំពីសារៈសំខាន់នៃការអនុវត្តច្បាប់ប្រកបដោយយុត្តិធម៌នៅក្នុងសង្គមប្រជាធិបតេយ្យយ៉ាងដូចនេះថារឿងមួយដែលសំខាន់យ៉ាងខ្លាំងនៅក្នុងសង្គមប្រជាធិបតេយ្យបើយើងក៏លើកទៅយុត្តិធម៌ជារបស់ដែលមានន័យពីរយ៉ាងយុត្តិធម៌គឺត្រូវបានកំណត់នឹងការពារដោយអតិសមមួយយ៉ាងសំខាន់នៃលទ្ធិប្រជាធិបតេយ្យគឺគោលការណ៍នីតិរដ្ឋនីតិរដ្ឋឬក៏ការអនុវត្តច្បាប់នឹងពុំមែនមានន័យតែតែរក្សាសន្តិសុខសុខសម្រាប់ធ្នាប់សង្គមឬក៏រក្សាបាននៅប្របីនៃល្អសង្គមតែម្យ៉ាងឯងការបង្កើតច្បាប់នៅក្នុងរដ្ឋមួយគឺមានចេតនាក្នុងការពីយុតិធម៌បុគ្គលផងហើយនឹងយុតិធម៌របស់ប្រជាពលរដ្ឋស្មើគ្នានឹងចំពោះមុខទី2យុតិធម៌ក៏មានពីភាពស្មើគ្នារបស់ពលរដ្ឋទាំងឡាយព្រោះអីយើងដឹងហើយថាពលរដ្ឋគ្រប់រូបត្រូវបានទទួលស្គាល់ស្មើគ្នាចំពោះមុខច្បាប់នេះបើយោងតាមរដ្ឋធម្មនុញ្ញនៃប្រទេសកម្ពុជាលោកបន្តទៀតថាយុតិធម៌ក៏ជាឧបករណ៍មួយដែលបង្ហាញឲ្យឃើញអំពីភាពត្រឹមត្រូវនឹងការរក្សាបាននៅភាពផ្លៃធ្នូនឹងការរក្សាបាននៅភាពគេហៅថា
พียบรุ่ยพอดปิดตัวไปนะบัดนี่คือจีอัตนาสำคัญนะสำหรับยุติธรรมจีร่วมยุติธรรมคือมีในสำหรับกาเปียประโยชน์ระบบกุลอย่างอ้อและจีปูรอดนักนงปฏิปจิตปฏัยมุ้ยดอยตัวบานในเต็มที่ฉบับดอยตัวบานกาคาปีโดยฉบับดอยตัวบานกาคาปีสกเดย์ซอกหนึ่งสกเดย์ทรายโนระบบกุลของการกัมพูชีโลกกำห้องเมืองคันธาประปอนในกาปดอลยุติธรรมจุนปูรอดครุบรุกเนื้อมันตอนบานเป็นลิงหลายปัตตุใบจีเมนกาประกาศปีกาเฟื่อกำนายตุ่มรงประปอนฉบับในกัมพูชีจีบันโตบันต้อมโดยที่การบังคับยุนกาดอสไรปัญหาเกาะสเตสสำนอมเรื่องในตุลาการการบังคับอเมียนสลาวโตดมบอนกระดอยก็ประปอนยุติธรรมในกัมพูชีตะบานเข็มเมื่อเคร่งท่าอนุวัตเมียนสตังดาชันนู่ประกอบจิตฟื้นไอ้ไปชีพรวดนั่งบัดบองจุ่มเนื้อตะลือประปอนยุติธรรมเราเป็นยูยูเต้ผู้รอดเหมือนจำแต่บัดบองแต่ดอกจุ่มเนื้อดอกประปอนยุติธรรมเจ๊คือบัดบองจุ่มเนื้อตะลือประปอนจำนวนรอดแต่ไม่ดอกรับท่าทอมนุนกัมพูชีมีตราสามมวยบันใจท่าปรอดครุบรุกเมียนสถิตสมาคเนียจมพัวมกฉบับเมียนสถิตสไรเพียบนังการในจะเกิดด้วยคเนียแตงอ๋อได้ขมิ้นกาหรืออังนังประกันปุ๋ยซาจีดามในยุปฏิบัติองกาอภิวัตพนักกุมนัดโลกบรรดาไซสเจียเมียนประสาทหาจีบอดปิศาจในเลือสกาโลกเมียนบรรดาประเทศมวยจำนวนได้เมียนกาต่อวาประชังรัฐภิบาลหรือกาดักนอมระหดดอนเมียนกาเฟื่อปะเดวอดจีดามโนมวยพนัยทมคือการเจนยมปีอำเภออายุติท้อหนูอังบ้านนี้คือเกี่ยวกับปัตนาตัวยังเคยหายแต่ปาริบอมในขนมประเทศมวยตั้งปีสมัยโบราณตะโฮมาเราเปย์ปัจจุบันนี้ในเปย์ดำเนินการต่อมาคลังปีสำนักเชียร์บรอดในประเทศมวยแต่ละเมดังนอมในประเทศมวยนั้นคือผิดฉันคือยืนสังเกตเคยทำผู้ควาดเนียนการเหมือนเป็นชั้นแต่ดังการดังนอมได้ขมิ้นจุดท้อหรือก็ปลาปลาในอมนาแต่ตัวอังปีรัฐธรรมนูญหรือก็ตัวปีฉบับมหาเศรษฐีมวยมวยดังนั้นนะบรรดาเศรษฐีเมืองคันธาประสันบาสังคมมวยได้มันเมียนยุติธรรมเป็นลิงสำหรับปวร้อนเชื่อมันพัดลายชมพูการต่อว่าเซ็งเซ็งกาหลังได้ประชังตนังเพียบอ่ะยุติธรรมนู้ให้ประสันบาปัญหานิการเมียนในกัมพูชีนังเทือกอ้อยมกมอดรัฐภิบาลการตายอักระเลือชะอันตรายเชื่อพองได้รูปเทียบในการต่อว่าใบนี้คือจีรูปเทียบมวยอักระแบนแตนสำหรับประปอนตลาการในขนมประเทศมวยแต่อาจเพื่ออันตรายเชียร์มือเคยทางกัมพูชีในแต่โรงครัวในกัมพูชีในแต่จีประเทศมวยแต่มันปฏิบัติตามลิเตอร์ตึกก็มันปฏิบัติตามฉบับตึกก็รัฐธรรมนูญบังคับในขณะองการกลุ่มร่วงยุติธรรมปิพบโลก World Justice Project การปิคายมินิชนำปีปอนมาเผยบันเจนระบายการมวยสดายปีสมตัวนิติรอดดาวจัดธนากัมพูชีจีประเทศดามีนประปอนยุติทอสเตอร์แต่ออนจึงเคยบ่มพอดในเลือดปีพบลงองค์การมวยนี้บันดาวจำนาธนากัมพูชีในเลยเรียงมารอยมาเผยประเพลขนมจำนำบรรดาประเทศหนึ่งแดนใดจำนวนมารอยมาเผยประใบโปลคือกัมพูชีละอเชียงใต้สาธารณรัฐคองโกใต้มวยปนอเนี่ยสายเชียวกาอภิวัตสังคมบันดาเซนสรีบันเลือกลางเนื้อทฤษฎีเนี่ยปลายในโยบายมือรุ่งได้ในใจท้าเพียบอายุติทอบัตตุใบจีมันตอนการมีลางก็ดอยป้อนตายในเปโปรัดกฐาสังคมนุ่มมีนเพียบอายุติทอหนึ่งคลายจีสัญญามุ้ยในการพลัดพดรับท้าพิบาลลูกกัดสมกอลทานในการบุเชียมีนโปรัดตะพนัยผู้ร้องในเพียบอายุติทอฉันหอยนี่หนึ่งไอคลายจีสัญญาในการพลัดพดมุ้ยพองได้ปัจจุบันยังเคยทำอายุทธรการล้างหนังแผลใหญ่ปวดรอดเวียนตึกแผลยุ่มใส่ใหญ่สาเรื่องอายุทธรยิ่งก็จะวิอายมายู่ช้ำหนังมีการปรับดูอันนี้เป็นจิตสัญญาณมวยนกนงจรรย์นโยบายแก้วไทยชิมสินนโยบายประเทศมวยนั่นคือนกเป็นเวลโลดสัญญาณนังใจหมอนั่นคือวิบังหายมีสถานภิมสังคมนั่นอายมีการปรับดูแต่บุปผาปรับดูต้องปรับดูตลอดวิจิมีหรืออวิจิมีนั่นอ่อนมีนั่นดังเดียទាំងអតីតអ្នករីការពិសេសផ្នែកសិទ្ធិមនុស្សទទួលបន្ទុកនៅកម្ពុជានៃអង្គការសហប្រជាជាតិលោកសូរិយាសូបេឌីនិងអង្គការឃ្លាំមើលសិទ្ធិមនុស្សអន្តរជាតិ Human Rights Voice ធ្លាប់លើកឡើងថាប្រព័ន្ធយុត្តិធម៌ឬតុលាការនៅកម្ពុជាត្រូវបានប្រើប្រាស់ជាឧបករណ៍នយោបាយពីសំណាក់គណបកកាន់អំណាចស្រដៀងគ្នានេះលោកបណ្ឌិតសេងសេរីមើលឃើញថាប្រព័ន្ធយុត្តិធម៌នៅកម្ពុជានោះត្រូវបានបំពេញដោយអ្នកនយោបាយកាន់អំណាចហើយអ្នកធ្វើការនៅប្រព័ន្ធដល់សំខាន់មួយនេះត្រូវបានចូលជាសមាជិកគណៈបកនយោបាយដើម្បីទទួលបានប្រយោជន៍ឬការពារប្រយោជន៍របស់ខ្លួនហើយត្រូវបំពេញការងារដើម្បីប្រយោជន៍បកឬបុគ្គលមានអំណាចទៅវិញដែរយ៉ាងណាបណ្ឌិតសេងសេរីផ្ដល់អនុសាសន៍ក្នុងការកែប្រែសង្គមមួយទៅជាសង្គមដែលមានយុត្តិធម៌ពិតប្រាកដយ៉ាងដូចនេះថា
ยังไงยังเราต้องกายซิสเต็มน้องมองไอ้ดับใบกายซิสเต็มบ้านโดยเฉพาะเรื่องราวยังมีวิธีปีวิธีที่บุ้ยคือชันเตะน้องกากายเพราะฉะนั้นจิตน้องชันเตะได้ยังเมื่อเธอไปอัดไอ้เธอรู้ที่มีเงินการพลัดดูไม่ดังน้องเลยมันไอ้เธอรู้ยังไงเธอรู้ไม่ดังน้องแต่มีใบดวงอยู่ในจิตตะไตใบดังน้องแต่มีเอริยาบัตจิตเนี่ยกรุบฉบับมันเศร้าช่วยจัดพวกไอ้กลุ่นไอ้หนึ่งมีอดีตโปรกราวรถทำมันน้อยใหญ่ดาว